ఎన్టీఆర్ తో సూపర్ స్టార్ కృష్ణకు విభేదాలు రాకుండా ఉంటే తెలుగులో మరో టాప్ మల్టీ స్టారర్ మూవీ వచ్చి ఉండేది. వీరిద్దరి కాంబినేషన్ లో వచ్చిన దేవుడు చేసిన మనుషులు సినిమా ఓ ట్రెండ్ సెట్టర్. ఇప్పటికీ మల్టీ స్టారర్ మూవీలకి బ్రాండ్ అంబాసిడర్ గా దేవుడు చేసిన మనుషులు మూవీనే చెప్పుకుంటారు. సంచలన విజయం సాధించి ఇండస్ట్రీ హిట్ గా నిలిచింది ఆ మూవీ. అల్లూరి సీతారామరాజు ఆపేసి కురుక్షేత్రం తీద్దాం, మేము కృష్ణ పాత్ర వేస్తాం, మీరు అర్జునుడు రోలు వేయండని ఆయన చెప్పినా వినకపోవడంతో కోపం వచ్చి 10 ఏళ్లు కృష్ణ గారితో ఎన్టీఆర్ మాట్లాడలేదు. టాలీవుడ్ లో అత్యధిక మాస్ ఫాలోయింగ్ ఉన్న లెజెండ్స్ కలయికతో రావాల్సిన మల్టీ స్టారర్ మూవీ అల్లూరి సీతారామరాజు గొడవతో అలా నిలిచిపోయింది. ఎన్టీఆర్ రాజకీయాల్లోకి వెళ్లే ముందు కృష్ణతో కలిసి చేసిన మూవీ వయ్యారి భామలు వగలమారి భర్తలు. ఇదో డిజాస్టర్ మూవీ. ఎన్టీఆర్ సూచన మేరకు ఈ చిత్రం రూపొందింది.